ศน์สอนให้พรเกื้อกูล เจ้าคณะตำบลป่าแดด หน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรศรัทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต่ไหว้สา ปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์สามเณร จุต๋นจุองค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน ป้อออกแม่ออกศรัทธานาบุญตี๋นจองห้องวัด จุหนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง และสาระธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตตาบารมีของป้อครูวัลลภ นามวงศ์พรหม ต้านผู้อำนวยการสถานี ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นสถานีวิทยุชุมชนต่างๆ ตี้ตางต้านผู้อำนวยการได้ลิงก์สัญญาณจากแม่ข่ายนี้ กระจายเสียงหื้อญาติโยมศรัทธานาบุญตังหลายได้สดับฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์องค์เณร ศรัทธานาบุญสันนิบาตตานเข้าทุกท่าน ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังตังภาพและเสียงก๋านไลฟ์สด ตางสถานีเฟซบุ๊กไลฟ์ หรือว่าตางสถานีมรดกธรรม เฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ ตางเฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของญาติธรรม เอฟซี แฟนรายก๋าน ตี้ได้เข้ามาแล้วได้ร่วมกั๋น หื้อตานเสียงธรรมนี้ไปยังกลุ่มเปื้อนๆ ของต้าน โดยก๋านร่วมกั๋นกดแชร์ แชร์เสียงธรรม แชร์เสียงบุญนี้ไปยังกลุ่มเปื้อนๆ ของต้านตางหน้าจอเฟซบุ๊กไลฟ์ รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง เป๋นผู้ดำเนินรายก๋าน ก็จะได้นำเอาเสียงธรรม กำอู้กำจ๋า สารธรรมแบบปื๊นบ้านล้านนา ฮักษาฮีตฮอย ภาษาท้องถิ่น ภาษากำเมือง นำมาเตสน์มาอู้มาจ๋า หื้อกับญาติโยมศรัทธานาบุญตังหลายได้ฮับทราบ ต้องขอประทานอภัยสาธุชนญาติโยมบางท่านตี้ได้เข้ามาติดต๋ามตางหน้าจอเฟซบุ๊กไลฟ์ อาจจะฟังภาษาถิ่น ภาษาคำเหนือ ฟังรู้เรื่องบ้าง ไม่รู้เรื่องบ้าง ก็ไม่เป็นไรนะ ญาติโยมตี้เข้ามาแล้วก็ติดต๋ามฟังไปเรื่อยๆ เดี๋ยวท่านก็จะได้อีกภาษานึ่งคือกำเมือง กำเมืองถ้าเฮาบ่อู้ เฮาบ่เตสน์ แล้วใผจะอู้ แล้วใผจะเตสน์ นี่คือสโลแกน ฮักษาไว้ กำอู้กำจ๋าภาษาถิ่น อันเป๋นภาษาแต่บรรพบุรุษบรรพชนของเฮา ตุ๊ลุงอาตมาภาพก็พยายามฮักษาไว้ จ๋นกระทั่งบางครั้งเปิ้นนิมนต์ไปเตสน์ ไปบรรยาย ถ้าเป๋นภาษากลาง ภาษาไทยนี่ก็จะปะแล็ดไปละ เพราะเฮาอู้กำเมืองตึงวันตึงวัน ภาษากลาง ภาษาไทยก็บ่ค่อยได้อู้เนาะ ฉะนั้นก็นำเรียนหื้อกับญาติโยมตลอดจ๋นครูบาอาจ๋ารย์ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟัง บางครั้งอาจจะฟังไม่รู้เรื่อง แต่ก็ฟังไปฟังไป เดี๋ยวมันก็รู้เอง ปากั๋นวันนี้ก็เป๋นวันหยุดแล้ว เผลอแป๊บเดียว กำเดียวก็เสาร์ กำเดียวก็ติ๊ด กำเดียวก็วันพระเนาะ วันเวลา ก๋าลเวลาล่วงเลยผ่านป๊นไป โดยตี้บ่ได้หยุด โดยตี้บ่ได้ห่วงหาอะไรตังหลังอย่างสักอย่าง บ่ว่าจะเป๋นนาฬิกา บ่ว่าจะเป๋นพระจันทร์พระอาทิตย์ เปิ้นก็เตียวก็เดินของเปิ้นไปนั่นน่ะ โดยบ่ได้ว่า เออ ต๋อนนี้น้ำท่วม หยุดเวลาก่อนเนาะ เปิ้นก็หยุดไปของเปิ้นต๋าม นี่คือถ้ามองเป๋นธรรมะก็คือ เป๋นไปต๋ามสัจธรรม สัตว์โลกเป๋นไปต๋ามกรรม เป๋นไปต๋ามกาลเวลา และตี้สำคัญก็คือ บางวันก็มีความสุข บางวันก็มีความตุ๊กข์ บางวันก็ได้รับเสียงสรรเสริญเยินยอ ยกยอปอปั้น บางวันก็ได้ยินเสียงซุบซิบนินตาว่าฮ้าย บางวันก็มีความสุข บางวันก็มีความตุ๊กข์ เนี่ย เปิ้นว่าเป๋นไปต๋ามโลกธรรมครอบงำสัตว์โลกอยู่ และก็สัตว์โลกก็คือหมู่เฮาตังหลาย บนโลกเนี้ยก็ย่อมเป๋นไปต๋ามสิ่งเหล่านี้ เพราะฉะนั้นญาติโยมตังหลาย เมื่อเฮาฮู้เถิงโลกธรรมเช่นนี้แล้ว เฮ ฮาก็พยายามทำใจ๋หื้อร่มรื่น ทำใจ๋หื้อเย็นสบาย โดยก๋านน้อมนำเอาหลักธรรม ธรรมะสัจธรรมกำสอน ตี้องค์พระผู้มีพระภาคเจ้า พระองค์ต้านได้ตรัสได้เตสนา สั่งสอนแนะนำเฮามา 2,000 กว่าปี๋แล้ว โดยเฉพาะแล้วศีลเป๋นข้อวัตรปฏิบัติฮักษากายวาจาใจ๋ของเฮา บ่นักบ่หนาก็หื้อมีศีลห้าข้อ ธรรมเนียมปฏิบัติอย่างล้านนาเมืองเหนือเฮานี่ ก่อนตี้จะมีพิธีก๋านต่างๆ ก็จะมีก๋านนำเอาพานหรือขันข้าวตอกดอกไม้ไปขอศีล ไปขอศีล อันนั้นเป๋นเพียงแต่บุคลาธิษฐาน แต่แล้วศีลบ่จ๋ำเป๋นต้องไปขอ เฮาปฏิบัติตี้ไหนอยู่ตี้ไหน ถ้ามีศีลได้ทั้งนั้น บ่ว่าจะหลับจะนอนจะตื่น จะยืนจะนั่งจะนอน ถ้าอิริยาบถต่างๆ เฮามีศีล มีศีลประจ๋ำจิตประจ๋ำใจ๋เฮา ก็จะทำหื้อกิจก๋านทำอย่างต่างๆ เฮาก็จะบ่พลาดบ่พลั้งบ่เผลอ ตรงกันข้ามส่วนมากแล้วขอตุ๊เจ้าหื้อแล้ว แต่ทำเป๋นประเพณี บ่ได้เอาไปปฏิบัติอย่างจริงจัง มีก๋านมีงานมีกิ๋นมีตานทุกครั้ง ขอตลอด ขอศีลห้า ตั้งแต่ป้ออาจ๋ารย์นำมายังภันเต ตุ๊เจ้าก็ว่าหื้อศีลเป๋นข้อเป๋นข้อ แต่เฮาบ่ค่อยเอาไปปฏิบัติ ทำกั๋นเป๋นประเพณี แต่ตี้จริงแล้วขอก็ได้ บ่ขอก็ได้ เฮาปฏิบัติได้ทุกขณะเน่อ ฝากฝังไว้กับญาติโยมศรัทธานาบุญเฮาตังหลาย ได้นำไปคิดพิจารณาและนำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน ก่อนตี้จะได้เตสน์เตสนาธรรมในวันนี้ ก็ขออนุญาตไปตั๊กไปตายปี้น้องญาติโยมศรัทธานาบุญตางหน้าจอเฟซบุ๊กไลฟ์เป๋นอันดับแรกเนาะ ส่วนตางบ้านตางจองต๊ายรายก๋านตุ๊ลุงจะไปตั๊กไปตายเน่อ เจริญปอนต้อนรับโยมสรินทิพย์ บุญเลิศ น้อมกราบไหว้สาเจ้าสาธุ ขอเจริญปอนโยมป้าพักเนาะ โยมป้าพัก ต๋อนนี้ปู๊น เปิ้นอยู่ญี่ปุ่นปู๊น ไปทัศนศึกษา ไปพักผ่อนหย่อนใจ๋กับครอบครัว ตึงต้านมานิต ตึงครอบครัวของเปิ้น ตึงลูกสาวลูกเขย ก็แอ่วหื้อม่วนๆ เน่อ แอ่วหื้อมีความสุข เนี่ย เปิ้นว่าจ้างใจ๊จีวิต บางครั้งมันพักผ่อน บางครั้งมีเวลา มีความพร้อมก็ไป ไปเมื่อเฮามีก๋ำลังวังชา ไปเมื่อมีได้ ไปได้นี่ จะได้ฮู้ได้หันบ้านเปิ้นตวย เจริญปอนต้อนรับป้อหนานอินสม เตปิน ป้อหนานอินสม เจ็ดสี ก็ก่ำลังเข้ามาชมมาปออยู่เนาะ เจริญปอนโยมพลอย โยมพลอย แต่ตางใต้อ่านบ่ได้ละ PLOY ถ้าจะอ่านว่าพลอยถูกอะเนาะ แต่ตางหลังอะหยังเนี่ย เป๋นหยังบ่ฮู้ อ่านบ่ได้ละ กราบสาธุเจ้าตุ๊ลุง สาธุเน่อ เจริญปอนโยมจันทร์สาย แปงหลวง ก่ำลังเข้ามา สาธุอนุโมทนา ขอต้อนฮับทุกท่านสู่รายก๋านเน่อ ก่ำลังเข้ามากั๋นอยู่ ส่วนตางบ้านก็เดี๋ยวค่อยไปตั๊กไปตาย ขอบพระคุณทุกท่านเน่อตี้อยู่เป๋นก๋ำลังใจ๋ เปิดฟังกั๋นไปเน่อ บ่ใจ้เข้ามาตั๊กตุ๊ลุงแล้วก็ลวดหายแซบนะ เผื่อตุ๊ลุงจะแจ้งข่าวสารหยัง บ่ฮู้ลู บ่ได้ยินลูนะ ทำงานกั๋นไปตวย ฟังกั๋นไปตวย อยู่ในรถในรางในบ้านในจองในเฮือน หรือเยียะอะหยังไปก็ทำไป ฟังไปก็ได้ ไม่เป็นไรเนาะ เข้าสู่หัวใจ๋ของรายก๋านวันนี้ก็คือพระธรรมเตสนาปื๊นเมืองเหนือ ตุ๊ลุงนำมาเตสน์เตสนาหื้อต้านตังหลายในเรื่องของสุวรรณพรหมา ลำดับลำดามาเถิงยังผูกถ้วนตี้เจ็ด ค้างแหมน้อยจะจบ วันนี้จบผูกเจ็ดก็ขึ้นผูกแปดต่อไป ดำเนินเรื่องราวมาเถิงในต๋อนตี้สุสา หรือว่าสูสา กับวรกิตติกา ซึ่งสูสาได้อยู่ ได้นำเอาวรกิตติกามาเลี้ยงมาดู อยู่ตวยกั๋นฉันปี้ฉันน้อง เมื่อก่อนเดิมทีมาก็ได้ฮับความตุ๊กขเวทนา เซาะว่าหากิ๋น เซาะขอข้าวขอน้ำเปิ้นกิ๋นประทังจีวิตไปเป๋นวันเป๋นวัน จ๋นกระทั่ง โอ้ ไปตางใดเขาก็ปอเบื่อขี้หน้า ไปขอตี้ไหนเขาก็จังละ เพราะไปเจือ บางพ่องก็ดุด่า บางพ่องก็บุยปากใส่ บางพ่องก็ว่าประชดประชัน เยียะจาใด สุสาก็เลยปาเอาวรกิตติกา น้องเหย เฮาเอาตางหน้าเป๋นไปดีกว่าเนาะ อย่างเฮาได้ยินว่าไปต๋ายเอาดาบหน้าดีกว่า ปากั๋นบุบุ่นป่าโข่ป่าไม้ ลำเนาไพรสน เซาะว่าหากิ๋นผลหมากรากไม้ หัวไม้ ต๋ามป่าต๋ามเขาไป จ๋นกระทั่งวันนึ่ง ถ้าจะเหลืออดเหลือทนเนาะ สุสาก็เลยประกาศิตกับวรกิตติกา ต๋อนนั้นไปพักอยู่ตี้ฮ่มไม้ใหญ่ไม้หลวง ป๋ายไม้ก็มีนก มีนกสะปะ นกเก๊า นกแขก สุสาก็เลยบอก อ้าว วรกิตติกาน้องเหย วันเนี้ยเน่อ มีหยังกิ๋นสักอย่าง ถ้าน้องบ่เซาะบ่หานี่นะ ต๋ายแน่ ต๋ายตึงกู้เน่อ อ้าว ธนูนี่ เอาไปยิงนกไป ได้นกมาเดี๋ยวเฮาจะมาปิ้งมาจี่สู่กั๋นกิ๋น อย่างน้อยก็จะได้ประทังจีวิต จุบจีวิต ป๊นไปแถมวัน วรกิตติกาบ่ฮู้จะเยียะจาใด เมื่อเป๋นกำสั่งปี้ ก็เลยเอาธนูตี้ป้อพรานเอาไว้หื้อนั่นน่ะ ตั้งแต่เมื่อป้อพรานต๋ายละไว้ เอาหื้อ วรกิตติกาก็เอาธนูยิง โอ้ แตนตี้จะไปถูกนกถูกหยัง ไปว่านกบินหนีไปหมด กลับก๋ายเป๋นว่าธนูนี่ไปล้มต้นไม้ต้นตอกในป่า หล่งลึ่ง เอ้า บ่ได้สักอย่าง นกก็บ่ได้ หยังก็บ่ได้ ป๋ายปอต้นไม้ก็ล้มหล่งเตียน ปี้ก็เลยบอก เอ้า ยิงแหมกำโล เอาธนูยิงไปแหมดอกนึ่ง ก็ปรากฏว่าเป๋นไฟเผาป่าเผาต้นไม้ตี้เป๋นขี้เยื่อขี้หยังหล่งลึ่ง เอา กำนี้ พอดีสุสาก็มากึ๊ดว่า โอ้ มันเป๋นจาอี้ก็ดีเนาะ ต่อไปเฮาจะได้เอาพื้นตี้เนี้ย เยียะไฮ่ใส่นาได้ดี ทำไฮ่ทำสวน ก็เลยได้เม็ดข้าวตี้ตุ๊กตะเปิ้นต๋ายละคราวก่อนน่ะ เอามาหว่าน เอามาปลูก ก็ฝนฟ้าก็ตกลงมา เม็ดข้าวเม็ดงาตี้ปลูกก็งอกงามขึ้น โอ้ ต้นข้าวต้นกล้าก็งาม ในธรรมเปิ้นบอกนะ ไม่ใช่โม้นะ ในธรรมว่าต้นข้าวต้นเต้าต๋าลนี่ หน่วยเต้าบ่าแต๋งบ่าเต้าเนี่ย เม็ดข้าวอะ ก็ได้ข้าวได้หยังมานักเข้านักเข้า แล้วก็มีคนยากคนจ๋นมาขอแบ่งปันเปิ้นก็หื้อ เพราะนึกถึงว่าเกยตุ๊กข์ยากมาก่อน เมื่อก่อนไปเซาะขอ เปิ้นก็สบประมาท ดูแควนสะปะสะปัน ได้ฮับผลกระทบตางจิตตางใจ๋ มาบัดเดียวเดี๋ยวนี้เฮาปอตี้จะมีแบ่งเปิ้น ฮู้แล้วว่าความตุ๊กข์มันเป๋นจาใด บ่ได้กิ๋นมันเป๋นจาใด ก็เลยแบ่งปันกั๋นไป หมู่ตี้ได้ไปก็ได้กั๋นไป กิตติศัพท์นี้ก็แพร่ขจรกระจายไป จ๋นกระทั่งเอาเข้าเข้าหลายเข้าหลายเข้ามาขอ ตันพ่องบ่ตันพ่อง บ่ตันก็ลักของเปิ้นพ่อง เปิ้นบ่ตันได้หื้อแต่ลักพ่อง จกชิงเอาพ่อง แต่หมู่ตี้ได้ไปหมู่นี้ แตนตี้จะได้เป๋นข้าวเป๋นน้ำ ไปเตผ่อกลางตางเป๋นหินเป๋นทรายหมด อันเนี้ย เพราะบ่ซื่อบ่ใส ลักจกเอาของเปิ้น อยู่กั๋นไปเมินไปเมินไป กิตติศัพท์นี้ก็แผ่กระจายไปเรื่อยๆ จ๋นกระทั่งไปฮู้ไปทราบเถิงยังพญาเจ้าเมือง พญาเจ้าเมืองได้ฮู้ได้ทราบกิตติศัพท์ ก็เลยส่งข่าว ส่งราชทูต หรือว่าส่งข้าทาสบริพารมาสู่มาขอเอาสุสาป๊อบกับวรกิตติกาไปอยู่ในบ้านในเมือง เมื่อสุสาได้ไปอยู่ในบ้านในเมือง ก็ได้ฮับความสุขบานหวั่นใจ๋ด้วยปุญญาบารมีมา แต่ วรกิตติกา เป๋นคนตี้ชอบผจญภัย บ่ชอบตี้จะไปอยู่เช่นนั้น อู้ง่ายๆ ก็คือมันบ่ถูกกับนิสัย บ่ถูกสันดาน ถ้าภาษาวัยรุ่นก็คือไม่ตรงสเปค ไม่ตรงปก เลยขอลาปี้ ขอลากับสูสา เปื้อตี้จะไปเซาะแสวงหาวิชาความฮู้เพิ่มเติมหื้อมันนักขึ้น แล้วก็ได้ไปแอ่วผ่อบ้านผ่อเมือง ผ่อป่าผ่อเขาลำเนาไพรไป ก็ไปลากับสูสา สูสาได้ยินกำว่าน้องมาขอลาก็โอ้ตกใจ๋ อยู่ตวยกั๋นมาแต่น้อย จ๋นบ่าเดี่ยวนี้ได้มาอยู่สุขสำราญบานใจ๋ น้องซ้ำจะมาขอลาไปทำเมาะ แต่ตี้จริงปี้ก็บ่อยากจะหื้อไป แต่มันก็คงจะเป๋นด้วยบุพกรรมตี้จะต้องปัดต้องพรากจากกั๋น ปี้สูสาก็เลยอำนวยอวยปอนหื้อน้องวรกิตติกา หากแม้นว่าน้องจะไป ก็ขอหื้อน้องเดินต้าเดินตาง หื้อแคล้วคลาดปลอดภัยจากอุบัติเหตุเพศภัยเน่อ จะไปมีอะหยังมาก้ำก๋ายราวี ไปเถิงจุดหมายปลายตาง หรือไปแอ่วไปหยังหื้อมันม่วน ประสบความสำเร็จในจีวิตเน่อ จากนั้นแล้วเมื่อได้ล่ำได้ลาได้เถิงก๋าลเวลาแล้ว ก็ออกจากบ้านจากเมืองไปดั้นป่าเขาลำเนาไพรไก๋ไปจ่อยวอยติ๊กๆ บางเตื้อก็ขึ้นเขาสูง บางเตื้อก็เป๋นโขดหินโขดผาไป บางเตื้อก็เป๋นดิน ก้อยบุบุ่นไป เก็บกิ๋นหน่วยไม้ ลูกไม้หัวมันต๋ามป่าต๋ามเขา ค่ำไหนก็จอดพักนอนอยู่ตี้หั้น จ๋นกระทั่ง 15 วัน ก็เข้าไปรอดไปสู่เขตเมืองปาราณสี ไปเถิงเมืองปาราณสี ก็หันคน โอ้ พลุกพล่านลุกไหล บางพ่องก็อยู่เป๋นจุม บางพ่องก็สุมกั๋นกิ๋นข้าวกิ๋นน้ำกิ๋นเหล้าเมายาต่างๆ วรกิตติกาก็ไปพักไปจอดอยู่ตี้ประตู๋เมือง เรื่องราวของสุวรรณพรหมาลำดับลำดามาเถิงตี้นี้ ในต๋อนตี้แล้วเวลาหมดจบลง วันนี้ฟังกั๋นต่อว่า สุวรรณพรหมา หลังจากตี้วรกิตติกาเดินต้าเดินตางมาเถิงเมืองแล้ว เรื่องราวจะเป๋นจาใด ก็เจียเจิญเจริญปอน สาธุชนญาติโยมตังหลาย ติดต๋ามฮับฟังกั๋นในต๋อนต่อไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนา สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ตี้ได้ปากั๋นอยู่ทำทาดาฟัง ยังรสธรรมเตสนาสุวรรณพรหมา ลำดับมาเถิงยังผูกเจ็ดต๋อนสองเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าทำทาดาฟังต่อไปไปหน้านี้แลนา เมื่อนั้นวรกิตติกาก็ลานางนอลาสูสาตังเสนาอำมาตย์ปัจจนราชยิ่งใจ๋ รีบผันผายเตียวไต่จากเวียงใหญ่ธานี ดันดงรีป่าไม้ไปหนไต่จอยวอย เตียวขึ้นดอยสูงโยดมีแต่โขดผาหิน ลางตี้เป๋นดินมุกมุ่นก้อยบุบุ่นดงรี หน่วยไม้มีหลายหลากต๋ามใจ๋หากจักเอากิ๋นบรรเตาหิวหอด ค่ำในก็ยังจอดเซาซา ก๋านแจ้งมาบ่จ๊า ก็รีบเตียวกว่า ภายพัน 15 วันบ่เศษ ก็ไปรอดสู่เขตเมืองปาราณสี หันคนมีสะสู่จอดยั้งอยู่เป๋นจุม พ่องก็สุมกิ๋นข้าว พ่องกิ๋นเหล้าสุรา เจ้าไกรกล้าไปฮอด ก็ยั้งจอดประตู๋เมืองก็มีหั้นแลนา ตี้นี้จักวรรณนาจะกล่าวเถิงต้านเต๊าเมืองปาราณสี จื้อนามมีกล่าวไว้ว่า พรหมทัตราชา เสวยปาลาใหญ่กว้าง 16 โยชน์อ้างเป๋นไม้ โยธาหลายอาจกล้า จุมไพร่ฟ้าหน้าใส คนไปในหนุ่มเฒ่า สุขเตี้ยงเต๊าเหลือหลาย คนญิงจายไพร่ไต บ่เดือดไหม้เครื่องขี ข้าวน้ำมีหลายแหล่ เงินคำแผ่ถมถอง ลูกไม้ก่องกองกาด คนละลาดสะสน มาจุหนต่างนา เปื้อแอ่วก๊าและขาย จ๊างปังปายฮ้องแสน ม้าเต้นแล่นนันเนือง คนต่างเมืองมาสู่ ผ่อเป๋นหมู่ปันปวง ผางลางหลวงดังก้อง เปียปาดก้องระนาด ดังบ่ขาดยามค่ำ มหรสพร่ำนานา เจ้าประชาใหญ่น้อยอยู่จื้นจ้อยเจยบาน สุขสำราญจื้นยาว พับแผ่นดาวปุรีก็มีหั้นแลนา ตะตาในกาละนั้นไส้ ยังมียักษ์ใหญ่ปุมลาม ตั๋วบ่งามสักกาก ฤทธีมากใจ๋จา ใผจักฆ่าก็บ่ต๋าย ย้อนยักษ์พรายผีเผต มีวีอันวิเศษเจียงคาน มีนามขานบอกไว้ว่า โบกขรปัตว่าอั้น อันว่าวีอันนั้นบ่ไร้ ใผมีไว้กับต๋น เป๋นมงคลล้ำเลิศ ปาหื้อเกิดสุขี มีฤทธียศยาว ผาบแผ่นดาวโลกา อันยักษ์ต๋นนี้นาก่อนกี้ มันซ่อนลี้แดนไกล อยู่ดงไพรป่ากว้าง พกกิ๋นจ๊างเสือหมี ตั้งมันได้วีวิเศษ จึงหนีจากเขตไพรสน อยู่ฮิมเมืองคนโลกใต้ นับอันได้ปี๋ป๋าย คนบ่มากายมาใก้ สัตว์น้อยใหญ่กว้างฟาน อยู่ดงดานมวลหมู่ หาขวาดฮู้ขี้ยา ต่างก็ไกลกล้า หลีกเว้นหนีไกล ยักษ์ต๋าใสผู้เฒ่า คะนิงเล่าไปมาว่า กูนี้นาใจ้จา ฤทธีกล้าเหลือหลาย กิ๋นเสือลายแรดจ๊าง สัตว์ป่ากว้างกว้างฟาน กิ๋นมานานก็ปอก้าย กึ๊ดแล้วหน่ายนำนา มนุษย์สาโลกใต้ ยังบ่ได้ลองจาม ยักษ์ดงรามผู้เฒ่า คะนิงเล่าในใจ๋ น้ำลายไหลหลั่งย้อย เขากล่าวถ้อยไขกำว่า จิ๊นคนลำบ่ไร้ หวานกว่าสัตว์โลกใต้ดงไพร ยักต๋าใสบาปเศร้า คะนิงเล่าไปมา ว่าจักเยียะสันได้จานั้นเล่า ได้กิ๋นคนหนุ่มเฒ่าจุวันวาน ยักษ์กุมภัณฑ์กึ๊ดได้กั๋นป่าไม้ดงนา ใผจักมาสอดล่าหื้อเฮากว่าขบกิ๋น คนเตียวดินมวลหมู่ต่างขวาดฮู้กลัวต๋าย ควรหาอุบายอย่าจ๊ากลับเปตนาเป๋นคน รีบเตียวโหนไปหายังพญา ยศใหญ่ต๋นผาบดาวปาราณสี แล้วยักษ์พรายผีหยาบจ๊า ก็สวาดมนต์กล้ากระถา กลับกลาญายักษ์เผต แถลงเปตบัดเดี่ยว จากดงเขียวมาสู่ยังตี้อยู่เมืองคน ก็มีหั้นแลนา โสรัญโญ มาสิกะนัง ติลัง ญาจาติ ส่วนอันว่ายักษ์ผู้เฒ่ากั๋นว่าเตียวไต่เต้าพันภาย จอมยิ่งใจ๋มวลหมู่เข้ามาสู่เวียงใจ๋ มือก็ถือวีไปบ่จอด ต่อเต้ารอดก๋างเมืองหลวง คนปานปวงน้อยใหญ่อันเตียวไต่ไปมา เขาบ่สังกาถี่ถ้อย ว่าเป๋นยักษ์ถอยปาลา กั๋นมันเตียวมาลอดแล้ว ตี้คุ้มแก้วหอคำ ก็แสร้งไขกำกล่าวอู้ หื้ออำมาตย์ฮู้ขีญา ว่าตั๋วมันนี้นาวิเศษ มาจากเขตแดนไก๋ เต้ามีใจ๋หลายหลากใคร่เล่นหมากสะกา กับพญายศยาว ขอบอกกล่าวไขปาน หื้อเต๊าหอจันทร์ได้ฮู้แด่เต๊อะ ว่าอั้นแล้วอำมาตย์แก้วต่างต๋า ฟังใจ๋จ๋าบอกกล่าว ก็ฟังฟ้าวเร็วไว ขึ้นหอใจ๋บ่จ๋า ไหว้เจ้าฟ้าหอคำ แล้วไขกำบอกเล่าว่า ข้าแด่พระมหาราชเจ้าบุญนา บัดนี้นา ข้างขอกคือไปนอกประตู๋ มีใจ๋มาจู๋อยู่ท่า เปื้อมาต่อต้าเล่นหมากสะกา อันว่าพญาเต๊าราชก็เป๋นคนฉลาดนำหน้า โดยหมากสะกาอยู่ก่อน ใผบ่ห่อนผาบได้ ต๋นเต๊าไท้ปุรี จึ่งไขกำดีโอกาส บอกอำมาตย์เตรียมใจ๋ ว่าจุ่งเร็วไวอย่าจ๊า นำใจ๋ต่างหน้า เข้ามาสู่ยังตี้อยู่บัดเดี่ยว อำมาตย์เร็วก้มกล่าวไหว้ เซิ่งเจ้าเหนือหัว นำยังตั๋วพรายเปรต อันกลับเปตเป๋นคน รีบเร่รนไหววาด ขึ้นผาสาทหอจันทร์ ยักษ์ดงตันกระหยาบ แสงก้มขาบวันตา ไหว้ยังพญายศยาว ส่วนต้านเต๊าปุรี ก็ไขกำดีกล่าวถ้อย ถามจายหนุ่มน้อยแดนไก๋ ว่าบ้านเจ้ามีในต่างเขต อยู่ประเทศแดนใด หรืออยู่ในเมืองนี้ หลบหลีกลี้อยู่ป่า บ่สอดละมาเมือง เจ้าขี่เครื่องมาดใหม่ หรืออยากได้สังจา จึงได้มาต่อต้ากับเจ้าฟ้าปุรี เจ้าอวดดีหลายหลาก หรือเจ้านี้หากมีของ มีเงินทองเพชรแก้ววิเศษแล้วอลังการ ในเมื่อกะก๊านหมากสะกา จักเอาสังมาต่อต้า ต๋นเจ้าฟ้าก็จะถาม ยังยักษ์ปุ่มหลามพรายเผต อันกระเปดเป๋นคน ส่วนยักษ์ต๋ามนปากกว้าง แสร้งกล่าวอ้างไขจา ว่าข้านี้นาอยู่ป่า บ่จักว่าไปไหน ย้อนเข็ญใจ๋ยากไร้ หาผักไม้หัวมัน ต๋ามดงตันป่ากว้าง บ่ใฝ่อ้างใจ๋จง หรือประสงค์อันใด บ่มีใจ๋หยาบกล้า เต้าตี้มาต่อต้าหมากสะกา ก็ย้อนเขาเหลือจะเล่าเซ้า ว่าต๋นต้านเต้าปุรี ฉลาดมีหลายหลาก กับเล่นหมากสะกา ข้าอนาถายากไร้ ก็หากมีแต่วีไว้วิเศษ จักเล่าเหตุปันฟัง อตีตังแต่ก่อนเจ้น ปู่หม่อนปิตา สืบสืบมาต่อตอด ต่อเต้ารอดเถิงข้า หากอยู่ป่าดงไพร บ่ฮู้นำไปใจ๊จ้อง กึ๊ดบ่ป่องใจ๋ตัน จักยื่นปันคนอื่น กั๋วบ่จมจื้นยินดี เฮาเครื่องขีกั๋นอยาก แม่นจักหื้อมันจากเฮาไป ควรมีอันใดมาตอบ จึงจักจอบกองดี เจ้าปุรียศอาจ ฟังถ้อยวาดขีญา บ่พิจารณาหน้าหลัง เต้ามีใจ๋หวังอยากได้ วีวิเศษไว้กับตั๋ว จึงใคร่หัวแย้มย้าย ก้อยโขดค้ายมหาจาย อนาถาหนุ่มน้อย แล้วกล่าวถ้อยจะถาม ว่าดูราจายรามเหย เฮานี้ใคร่ฮู้ตี้ยังวี ว่ามันมีดีสังพ่อง จุ่งจี้จ้องปันฟัง ส่วนยักษ์ต๋าปังพรายเผต ก็จี้บอกเหตุหลายประก๋าน อันต๋นผู้บ้านต้านเต้า ฟังกำกล่าวไขปัน มีใจ๋หวั่นจมจื้น ปีติตื่นยินดี ก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุยังธรรมเตสนา สุวรรณพรหมา ผูกถ้วนเจ็ดปาง เมื่อยักษ์ใจ๋เด็ดบาปเศร้า ต๋นทรงศีลใสบ่เศร้า ตุ๊กค่ำเจ๊าภาวนา อันว่ายักขาบาปเศร้า กั๋นว่ามันได้เข้าเวียงใจ๋ จอมคนไปมวลหมู่ เข้าไปสู่หอคำ แสร้งไขกำกล่าวอู้ หื้อพญาฮู้ต๋ามมี นี้ไว้ตกปัน หื้อเจ้าหอจันทร์บัดเดี่ยว มันซ้ำจะเหลียวบ่จา ว่าแม่นเจ้าฟ้าราชา เล่นบากสากากาก๋าน ข้าต๋นเจ้าฟ้าหอใจ๋ จักมีได้จี๋จ้องมาตกป่องปันทละทะนันอันจา ตังสุตวาราจา เมื่อนั้นพญาพรหมทัตยศอาจฟังถ้อยวาดขีญา แห่งใจ๋อนาถาบาปใบ้ อันตาต๋นเต๊าไท้ปุรี กิเลสมีหลายหลาก ตัณหาหากมีหลาย ก็มีใจ๋หมายใคร่ได้วีวิเศษไว้กับต๋น ก็รีบเร่รนกล่าวถ้อยกับใจ๋หนุ่มน้อยบ่เจื้อว่าดูรา ใจ๋ตั้งหน้าแดนไก๋ เฮาเต๊าหอใจ๋ยศอาจ กั๋นนาเล่นสกาปาดป้ายก๋าน จักยกบ้านและเมืองโยธาเรืองไพร่ต๋าย พร้อมเสียงไขว้หอคำ ต๋ามดั่งกำกล่าวไว้ บ่หื้อได้ผิดผัน เต๊าหอจันทร์กล่าวแล้ว ก็เอาหมากสกาแก้ววางลง ต๋ามมาต่างก็ปากั๋นโถงเล่นหมากนับแต๊หาก 7 วัน ต่างก็ผลัดกั๋นผาบสู้ บ่ห่อนฮู้ถอยหนี แล้วเต๊าปุรียศอาจก็ได้ปังปาดป้ายก๋าน บ่อาจต้านยั้งเจิง ก็ได้เสียเมืองกว้างใหญ่ พร้อมเสียงไขว้จุอันอัน ก็มีหั้นแลนา เอวังมะเต จะโยหิตวา ละตะตะทามิ มิเตปราเจสิ มังเตกายะสิตัง โบกขรปัตตะวิจินักขตะ เอวะมหาราชา กะเหสิ เจวะ เจโยหิตัง โปกขราปัตตัง ตะตามิ เตนะ เจสิ มังเต ทัง กะเห สามะระโย เอวะมหายักโข กันว่าพญาพรหมทัตราชา เล่นหมากสกาป้ายก๋าน ก็ยกเอาบ้านปุรี หื้อยักษ์ขี่หาดห้าเอา ดังกำกล่าวไขปัน ยักษ์ดงตันป่าไม้ กันว่ามันได้กิ๋นเมืองโยธาเรืองมวลหมู่ มันคะนิงอยู่ในใจ๋ ว่ากันกูกิ๋นเต๊าหอใจ๋แล้วไส้ บ่อาจจักได้กิ๋นหลาย คนญิงจายมวลหมู่ จักหนีไปอยู่แดนไก๋ ต๋ามดงไพรป่ากว้าง บ่สมใฝ่อ้างดังหมาย ควรหาอุบายอย่าจ๊า แล้วยักษ์บาปกล้าพรายเผต ก็ทะแหลงเปตกับก๋าย เป๋นยักษ์พรายสูงใหญ่ สูงเปียงไขว้เป๊า ต้านมันงนงาน ถอยวาดว่าดูรามหาราชต่างดาว ฟังจุ่งฟังเฮากล่าวไขปัน แม่นเต๊าหอจันทร์ผู้บ่ากั๋วเฮาข้าเป๋นผี อย่าได้หนีจากนี้ ฟังเฮาจี๊ขีญา มึงจุ่งเป่าเสนาปกแป๋ง ยังหอแดง ตูบยาง วัดหลวงกว้าง 3 วา สูงนั้นหนา 9 ศอก มอกกูเข้าออกดีหลี แป๋งฮิมกิรีป่าไม้ บ่ใก้บ่ไก๋ประตู๋เมือง หื้อโยธาเวียงมวลหมู่ ยับคนมาสู่เวียนวน วันละคนค่ำเจ๊า แม้นเต๊าเจ้าหอคำ บ่กระตำอย่างว่า กูจักฆ่าล่ามึงกิ๋นจะแลนา ตังสุตวาราจาตี้นั้น พญาพรหมทัตยศยาว ฟังยักษ์กล่าวไขปัน มีใจ๋ตันมือสั่น อกเต้นสั่นพลันพาย สั่นระสายพระผาบ รีบก้มกราบยักษ์ขา แล้วไข จ๋า บ่จ๋าว่าตั๋วข้าย่อมต๋าย ดังสมความว่าไว้ บ่หื้อได้ผิดพลัน กั๋นเต๊าหอจันทิราช กล่าวเสี้ยงขาดสุดกำ ยักษ์ดงดำพรายเผต ก็ก๋ายกับเปตหายไป ส่วนเต๊าหอใจ๋นั้นโสด กั๋วยักษ์โขดปาลา ก็มีอาชญาสั่งใจ๊ หื้อเสนาน้อยใหญ่ตังหนุ่มเฒ่า มีอำมาตย์เก๊าเป๋นประธาน แป๋งหอซานบ่จ๊า ข้างจิ่มมาเดาะป่าดอยผา จุมเสนาและอำมาตย์ ต่างไหว้วาดไปสู่ยังตี้อยู่ดงราม กระตำต๋ามต้านเต๊า ได้บอกกล่าวต๋ามมี กั๋นบัวระมวลดีเมี้ยนแล้ว อำมาตย์แก้วคนหาญ ก็มาทูลสาร บอกกล่าวหื้อฮู้ข่าวต๋ามราย เต๊าบุญผายผู้ใบ้ มีอาชญาใจ๊จ๋าไข หื้อนำคนไปค้ำเจ้า ปั๋นยักษ์เฒ่าไพรสน กิ๋นวันละคนอย่าขาด เอาคนห้าวหาญโต้ษหลาย หื้อยักษ์ไพรจุมื้อ อย่าได้หื้อผิดพลันแลนา ถัดแต่นั้นไป ไปหน้าบ่เนินจ๊าปี๋ป๋าย คนมีโต้ษหลาย ก็หมดเสี้ยงหมดเลี้ยนเกลี้ยงบ่หลอ ก็เอาคนขาขอ มือหักคนบ่หลักบ่าใบ้ คนเป๋นไข้จักต๋าย เด็กญิงจายสอนยาก คนเฒ่าหากบ่กิ๋นได้ จุมน้อยหนานบ่เข้าวัด เขาก็มัดจ่องก้องไปสู่ห้องหอผี เจ้าปุรีใหญ่น้อย ยินต่ำก้อยมองผ่าน กลัวผู้บ้านเต๊าราช หื้ออำมาตย์และเสนา มัดกังกาไปสู่ยังตี้อยู่หอผี พ่องก็หนีพรากหน้าไปเปิ้งเจ้าฟ้าแดนไกล พ่องหนีไปจากห้องไปอยู่ต้องดงไพร ละเวียงใจ๋เป่าวาง หอเฮือนห่างมองได้ คนญิงจายหนุ่มเฒ่าต่างโศกเศร้ามองขี ก็มีหั้นแลนา ตะตะ มหาขัตติโย ปาราณสียัง สัมปติวัณณะคะสัง สัพเพ ราชานัง เปสสันโต ตะตะ ในกาละนั้นไซร้ เต๊ายศใหญ่ปาราณสี ราชสารมีสั่งใจ๊หื้อเต๊าไท้พญาอันอยู่ขันทสีมาเขตห้อง ได้ปกเป่าฮ้องญิงจาย ประจักษ์หลายถ้วนหน้าว่าแม่นผู้ใดกล้าอาสาฆ่ายักษ์ขาจะฆ่ายักษ์ขาอาลาอาธรรม จักยกหอคำผาสาทหื้อเป๋นเต๊าราชปุรี ลูกสาวมีใหญ่น้อยงามสวยร้อยโจมจื้น จักยกยื่นหยอปาน เป๋นรางวัลบ่จ๊า แล้วเจ้าฟ้าผู้บานยังมีราชโองการประกาศหื้อเต๊าราชบุญเรือง ร้อยเอ็ดเมืองต้านดาดาต้านเต๊าได้ปกเป่าประจา ฮู้ขีญาถ้วนหน้าจุมเจ้าฟ้าตังหลาย ก็ปันหมายโอกาสหื้ออำมาตย์และโยธาเสนา ไขขีญาเป่าฮ้อง พับเขตห้องไผมัน ก็มีวันนั้นแลนา นิทธิตังขีญาสังวรรณนาวิเศษ จาฮ้องเหตุธรรมเตสนา สุวรรณพรหมา ผูกถ้วนแปด ต๋อนตี้นึ่งก็บังคมสมเร็จเสด็จ ฟังพระธรรมเตสนา สุวรรณพรหมา จบไปแถมนึ่งต๋อน ในผูกถ้วนตี้แปด ต๋อนตี้นึ่งเนาะ ซึ่งต่อจากตะกี้เรื่องราวในต๋อนนี้ วรกิตติกาก็เดินต้าเดินตางมาเถิงยังเมืองพาราณสี ป้อพญาพรหมทัต แล้วก็ในต๋อนนี้ยักษ์ตี้เกยกิ๋นอิ่มหนำสำราญในป่า ต๋อนนี้ของป่าก็หมด สิงสารสัตว์ก็บ่มีมาหื้อกิ๋น เลยได้เดินต้าเดินตางมาเซาะว่าหากิ๋นในบ้านในเมือง โดยตี้แถลงเปศเป๋นคน ก๋ำพัดก๋ำวี แล้วก็ไปบอกเสนาอำมาตย์ว่า โอ้ ได้ยินกิตติศัพท์ ป้อพญาพรหมทัต พญาเจ้าเมืองนี่เล่นหมากสกา เล่นหมากฮอสเก่ง เฮาก็ใค่ประลองกับเปิ้นนะ พญาเจ้าเมืองก็พอฮู้ข่าวดีก็ โอ้ ดี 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 เล่นตวยหมู่นี้บ่ม่วนเฮ้ย มือเขาบ่เถิงนี่เนาะ ใค่เล่นตวยคนตี้มือเถิงเก่ง มันเก่งนะ แบบเฮาเซียนปราบเซียนนั่นน่ะ ก็เลยเอาพญายักษ์เข้าไป ยักษ์ในร่างคนก็สนทนาอู้จ๋าต๋ามภาษาไมตรีเนาะ ไปบ้านเปิ้นจะจะโละเขาจะฟั่งนี่ลอ ต้องอู้จ๋าถามสารทุกข์สุขดิบกั๋น เสร็จเรียบร้อยก็เลยแจ้งอู้กั๋นเรื่องก๋านจะแข่งจะเล่นหมากสกา ป้อพญาก็ถามยักษ์ในร่างคนว่า ต้านมีอะหยังมาวางเป๋นเดิมพัน ยักษ์ก็บอกว่า โอ้ เฮานี่ก็บ่มีหยังอะ มีก้าของวิเศษก็คือวีหรือพัดเนี่ย พัดอันใด ใค่ได้อันใดกล่าวไปเต๊อะ พัดได้โบกได้หมด แล้วก็พญาเจ้าเมืองว่า โอ้ อั้นก็ดี ถ้าต้านก๊านก็เอาวีหื้อข้า แต่ถ้าข้าก๊านเอาไปเลย บ้านเมืองนี้ยกหื้อฟรีๆ โด โปโล ยกบ้านยกเมืองหื้อกั๋นนะเนี่ย ก๋านพนันเนี่ย เปิ้นว่านะ มันกิ๋นหมด ไฟไหม้ยังเหลือเสาเฮือน ไฟไหม้ยังเหลือแผ่นดิน แต่ถ้าก๋านพนันกิ๋นหมดลึง ตกลงกั๋นเจ้านี้ พร้อมเปิดสนาม ก็แข่งกั๋นไป เล่นกั๋นไป ผลัดกั๋นแป๊ ผลัดกั๋นก๊านกั๋นนั้นน่ะ ได้จะเป๋น 6-7 วัน จ๋นวาระสุดท้าย พญาพรหมทัตเจ้าเมืองปาราณสี ป้ายก๊าน ก๊านยักษ์ติด ติด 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 ติดกั๋นน่ะ เนี่ยจะใดก็ตึงบ่ชนะบ่แป๊สักเตื้อ ก๊าน ก็เลยเป๋นไปต๋ามสัญญา ยกบ้านยกเมืองหื้อ ยักษ์ก็มากึ๊ดว่า โอ้ ถ้าเป๋นเจ้าเมืองแล้วกิ๋นพญาเหียก่อนเนี่ยจบละ หมู่นั้นเขาจะกั๋ว ก็เลยออกอุบายบอก พอชนะ พอฮู้อีแล้วปุ๊บ ก็กลับกลายร่างเป๋นยักษ์ปื๊ดสูงเต้าต้นตาลนี่ ใค่หัวคว้าข้าๆ ละ ปะโต้ กำนี้เขาซ้ำกั๋วละ ขัดขืนบ่ได้อะ ขืนก็กั๋วโดนก๋ำสวาบใส่ปาก ก็เลยบอกพญาเจ้าเมืองว่า ต๋อนนี้ไปหื้อไปแป๋งหอ แป๋งหอมอก 3 ศอก กว้าง สูงหน่อย มอกข้าเข้าออก เข้าออกได้นี่เน่อ แล้วหื้อเอาคนไปใส่ หรือว่ามนุษย์เอาคนเนี่ยไปใส่ไว้วันละคน ละคน ละคน ข้าจะไปกิ๋นคนเดียว แต่ถ้าสูเญาะ สูอันฮึกเหิมบ่าเยียะต๋ามนี้ก็ระวังหื้อดีเรียบร้อยเน่อ จดหมดอะ ตึงพญงพญา ตึงลูก ตึงเต้า ตึงบ้าน ตึงเมืองบ่เหลือเน่อ บอกก่อนนะ พญาเจ้าเมืองก็กั๋วก็ทำต๋ามนั้น ขั้นแรก เอานักโต้ษ ผู้มีโต้ษตี้เปิ้นจะประหงประหารน่ะ เอาไปก่อน โอ้ จากนักโต้ษมาหมดไปละ เอาใหญ่ ก็เอาหมู่คนตี้ตี๋นก๊อดมืองอ คนพิก๋านนี่เนาะ ไป จากนั้นมาก็เอาหมู่น้อยหนานทหารเก่าตี้บ่เข้าวัดเข้าวา อันนี้ในธรรมเปิ้นว่าเน่อ บ่ใจ้ตุ๊ลุงว่านะ เอาไปหื้อกิ๋น จ๋นเอาเข้า เอาเข้า โอ้ เยียะจาใดนี่ ถ้าเฮาบ่หาวิธีป้องกั๋นนี่ บ้านเมืองเฮาก็จะไป คนประชาชนเฮาก็หมดไปติ๊กๆ ต๋อนนี้พญาปัญญาเริ่มปิ๊กมาแล้วโล ก็เลยประกาศ อ้าว เจ้าบ้านเจ้าเมืองใด หรือในบ้านในเมืองเฮานี่ ใผผู้ใดตี้สามารถฆ่ายักษ์ต๋นนี้ได้ ข้าจะยกบ้านยกเมืองหื้อ ปายบ่ปอลูกสาวแหมคน จะยกหื้อเน่อ เรื่องราวจะเป๋นจาใด ก็หื้อติดต๋ามฟังกั๋นในต๋อนต่อไป อันเนี้ยญาติโยมอย่างตี้ตุ๊ลุงบอกนะ พนันขันต่อกั๋น พนันนี่มันไว้ใผนะ สุดท้ายมาก็บ่เหลืออะไรสักอย่างเนี่ย ต้องหา ถ้าแก้ตั๋วได้ ยกเลิกได้ ย้างได้ ก็จะปิ๊กคืนมาดี เหมือนอย่างพญาเจ้าเมืองนี่ ก้อยฟังกั๋นไป ติดต๋ามฟังไปเน่อ ในเรื่องของสุวรรณพรหมาจะเป๋นจาใด เดี๋ยววันต่อไปตุ๊ลุงก็จะเอามาเตสน์เตสนาหื้อฟังกั๋นเป๋นลำดับไป วันนี้ตุ๊ลุงขอนำรายก๋านจากญาติโยมศรัทธานาบุญไปก่อนเน่อ ปะกั๋นใหม่ในวันต่อไป อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุ